హాయ్ ఫ్రెండ్స్, నా పేరు సుప్రాజ్. మీరు చూస్తున్నారు తెలుగు టెక్ సుప్రాజ్. ఫ్రెండ్స్, ఈరోజు నేను మీకు ఇంట్రెస్టింగ్ టాపిక్ అయితే తీసుకొచ్చాను. ఈరోజు మన టాపిక్ ఏంటంటే, మీ నేమ్ ఉంటుంది కదా, మీ నేమ్ తోటి రింగ్ టోన్ అయితే సెట్ చేసుకోవచ్చు అనమాట ఓ వెబ్సైట్లో. అది ఎలాగో మీకు వీడియోలో అయితే చూపిస్తాను. మీరు ఏ నేమ్ అయినా పెట్టుకోండి, మీకు నచ్చిన నేము, ఆ నేమ్ తోటి మీరు రింగ్ టోన్ అయితే సెట్ చేసుకోవచ్చు. చాలా ఈజీ ఫ్రెండ్స్. మీ అందరికీ నచ్చింది అనుకుంటున్నాను ఈ టాపిక్. సో ఇంతవరకు మన ఛానల్ సబ్స్క్రైబ్ చెప్తే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ఉంది, సబ్స్క్రైబ్ చేయండి. పక్కన బెల్ ఐకాన్ అయితే వస్తుంది, అది క్లిక్ చేయండి. అప్పుడే నేను చేసిన ప్రతి వీడియో మీకు నోటిఫికేషన్స్ అయితే వస్తాయి. సో ఫ్రెండ్స్, అలాగే మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం చూస్తున్నామండి తెలుగు టెక్ సుప్రాజ్. ఫ్రెండ్స్, లేట్ చేయకుండా టాపిక్లోకి అయితే వెళ్ళిపోదాం. ఈరోజు నేను మీకు మీ నేమ్తో రింగ్ టోన్ ఎలా సెట్ చేసుకోవాలో చెప్తాను. లెట్స్ వాచ్ ఇట్ ఫ్రెండ్స్. ఫ్రెండ్స్, మీరు ముందుగా మొబైల్ ఆన్ చేసి మొబైల్లో క్రోమ్ అయితే ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత ఇక్కడ సెర్చ్ బార్లో ఎఫ్టీఎంఆర్ అని టైప్ చేయండి. ఎఫ్టీఎంఆర్ టైప్ చేసిన తర్వాత మీరు ఏ నేమ్తో అయితే రింగ్ టోన్ సెట్ చేయాలనుకుంటున్నారో ఆ నేమ్ ఇక్కడ టైప్ చేయండి. నేను ఆల్రెడీ టైప్ చేశాను, ఎఫ్డిఎంఆర్ సుప్రజ్ అని టైప్ చేశాను. మీరు కూడా ఎఫ్డిఎంఆర్ అని టైప్ చేసి మీ నేమ్ అయితే టైప్ చేయండి. అప్పుడు ఓకే చేసేయండి. ఓకే చేసిన తర్వాత ఇక్కడ చూడొచ్చు ఎఫ్డిఎంఆర్ సుప్రజ అని వచ్చింది. అంటే గూగుల్ స్పెల్లింగ్ మిస్టేక్స్ అప్పుడప్పుడు వస్తుంటాయి. ఇలాగా మీరు ఎడిటింగ్ చేసుకోవచ్చు. కావాలంటే ఎడిట్ ఆప్షన్స్ వస్తాయి మనకి. ఇక్కడ చూడొచ్చు ఈ హ్యావ్ ఏ 7 నేమ్ రింగ్ టోన్స్ అని ఉంది కదా, దీన్ని ఒకసారి క్లిక్ చేయండి. ఫస్ట్ది క్లిక్ చేసిన తర్వాత మనకి ఇక్కడ ఆప్షన్స్ అయితే వస్తాయి. ఇక్కడ చూడొచ్చు మీరు సుప్రజ యువర్ బాస్ ఈజ్ కాలింగ్ యూ అని ఉంది. ఇక్కడ మీరు సేవ్ రింగ్ టోన్ చేసుకోవచ్చు. లేకపోతే ఇక్కడ ఎడిట్ ఆప్షన్ ఉంది కదా, దాన్ని ఒకసారి క్లిక్ చేయండి. క్లిక్ చేస్తే మనకి ఇక్కడ చూడొచ్చు మనకి లాంగ్వేజ్ అని ఉంది. లాంగ్వేజ్ అని కనిపిస్తుంది కదా, ఇక్కడ ఇంగ్లీష్ అని ఉంది కదా, మీరు తెలుగులో పెట్టుకోవచ్చు. ఇక్కడ ఐఫోన్ రింగ్ టోన్ ఉంది కదా, నేను ఆండ్రాయిడ్ రింగ్ టోన్ పెట్టాను. ఇక్కడ నెక్స్ట్ వచ్చేసి ఇక్కడ యువర్ నేమ్ ఉంది కదా, యువర్ నేమ్లో మీ నేమ్ ఏ నేమ్తో అయితే మీరు రింగ్ టోన్ సెట్ చేయాలనుకుంటున్నారో ఆ నేమ్ అయితే ఇచ్చేసేయండి. ఇక్కడ చూడొచ్చు, నేను టైప్ చేస్తాను. చూడొచ్చు ఇక్కడ సుప్రజ్ అని టైప్ చేశాను. టైప్ చేసిన తర్వాత ఇక్కడ ఇంకో ఆప్షన్ ఉంది, సెలెక్ట్ మెసేజ్ ఆఫ్టర్ యువర్ నేమ్. మీ నేమ్ తర్వాత మీకు ఫోన్, మీరు దయచేసి ఫోన్ లిఫ్ట్ చేయండి, ఎవరు మిమ్మల్ని పిలుస్తున్నారు, మీకు కాల్ ఉంది అనే ఆప్షన్స్ అయితే ఉన్నాయి. వీటిలో మీరు ఒకటి సెలెక్ట్ చేసుకోవచ్చు. నేను ఫస్ట్ అయితే అలాగే ఉంచేస్తున్నాను, దయచేసి ఫోన్ పికప్ చేయండి అని నేను క్లిక్ చేశాను. ఇక్కడ క్రియేట్ అని ఉంది కదా, దాన్ని క్లిక్ చేసేస్తే మనకి వీడియో అయితే కంప్లీట్ అయితే అయిపోతుంది. ఇక్కడ చూడొచ్చు మీకు ప్లే బటన్ అయితే కనిపిస్తుంది. ఒకసారి ప్లే చేస్తాను. సుప్రాజ్, దయచేసి ఫోన్ను పికప్ చేయండి. సుప్రాజ్, దయచేసి ఫోన్ను పికప్ చేయండి. సుప్రాజ్, దయచేసి ఫోన్ను పికప్ చేయండి. చూశారు కదా, మీకు రింగ్ టోన్ వినిపిస్తుందా? ఇలా క్లిక్ చేయండి, మీకు రింగ్ టోన్ అయితే వచ్చేస్తుంది. నేను డౌన్లోడ్ కొట్టను, ఎందుకంటే ఆల్రెడీ నేను డౌన్లోడ్ అయితే చేశాను. మీకు చూపిస్తాను నేను డౌన్లోడ్ చేసింది. నేను డౌన్లోడ్ అయితే చేశాను. ఇక్కడ ఎక్కడో ఉండాలి. ఇక్కడ చూడొచ్చు మీకు 3 ఆప్షన్స్ అయితే కనిపిస్తుంది. నేను డౌన్లోడ్ చేశాను, 3 రకాలు డౌన్లోడ్ చేశాను. వినండి ఒకసారి. సుప్రాజ్, దయచేసి ఫోన్ను పికప్ చేయండి. సుప్రాజ్, దయచేసి ఫోన్ను పికప్ చేయండి. ఇంకోటి వినిపిస్తాను చూడండి. సుప్రాజ్, దయచేసి ఫోన్ను పికప్ చేయండి. సుప్రాజ్, దయచేసి ఫోన్ను పికప్ చేయండి. చూశారు కదా ఫ్రెండ్స్, మీరు రింగ్ టోన్ ఎలా సెట్ చేసుకోవాలో మీ నేమ్ తోటి చూపించాను కదా. మీకు వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం చూస్తూనే ఉండండి తెలుగు టెక్ సుప్రాజ్. మర్చిపోవద్దు ఫ్రెండ్స్, కామెంట్స్ కూడా చేయండి. దిస్ ఇస్ సుప్రాజ్ సైనింగ్ ఆఫ్. బాయ్.